ఇది సరుకేడాతే ఇది సరుకే. సో ఫ్రెండ్స్ డెమో చూశారు కదా, ఫుల్ సాగుతో చూడండి. లిరికల్ వీడియో సూపర్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో అక్కడ నుంచి పుల్సార్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా ఉంటుంది. సో ఇప్పుడు దీనికి సింపుల్ ప్రాసెస్ చెప్తా. ప్లస్ ఐకాన్ వీడియో. సో ఒక ఫోటో యాడ్ చేసుకోండి, మీకు నచ్చిన ఫోటో, ఏదైనా ఫోటో. నేను ఎగ్జాంపుల్గా ఈ ఫోటో యాడ్ చేసి చూపిస్తా. సో ఈ ఫోటో 3 డాట్స్ పిల్ కంపోజిషన్ ఏరియా కరెక్ట్గా వచ్చేటట్టు చూసుకోండి. ఇట్లా దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో లాస్ట్ వరకు డ్రాగ్ చేసి ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రెసెట్ ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే కింద ఫోటో ఉంటుంది. సో ఇక్కడ ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. సో కింద నుంచి కాపీ ఎఫెక్ట్ చేసి బ్యాక్ వచ్చి బిట్ వర్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు మళ్ళీ దీనికి లిరికల్ యాడ్ చేసుకోవాలి. సో దానికోసం మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి సో కింద సాంగ్ తీసేయండి అండ్ ఫోటో తీసేసి కాపీ 21 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చేసేయండి. సో బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ పేస్ట్ 21 లేయర్స్ ఉంటుంది, పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఫస్ట్ దానికి లిరిక్స్ ఉంటుంది, ఎఫెక్ట్ ఉంటుంది. సెకండ్ వచ్చి లిరిక్స్కి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఏం చేస్తారంటే ఫస్ట్ లిరిక్స్ ఉందిగా, దీన్ని కాపీ చేసుకోండి. కాపీ ఎఫెక్ట్ పైన వచ్చి కాపీ చేసుకోండి. సో ఇప్పుడు లిరికల్ మీద టచ్ చేసి పేస్ట్ టైల్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ఇలాగే కంప్లీట్గా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫోటోస్, మొత్తం లిరిక్స్ని ఇలాగే యాడ్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు లిరిక్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. లిరిక్స్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్. ఇలాగే మొత్తం లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. ఒక్క ఫోటో ఒక్క లిరికల్ని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. లిరికల్ మీద టచ్ చేసుకోవాలి, పేస్ట్ టైల్ చేసుకోవాలి. సో లాస్ట్ 30 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ లిరిక్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆ లిరిక్స్ ఎఫెక్ట్ తీసుకుంటుంది అండ్ పొజిషన్ కూడా కరెక్ట్ ఎక్కడ ఉండాలో అక్కడ తీసుకుంటుంది. సో మీకు నచ్చినట్టుగా యాడ్ చేసుకోవచ్చు. సో చూసారు కదా ఫ్రెండ్స్, ఇలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.